އައްސަލާމު ޢަލައިކުމް. މިރޭވެސް ޢަލީ ޢަބްދުﷲ ބައްދަލުކޮށްލީ ފަޖުރުތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު ތިޔަ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން. މިރޭގެ ޕްރޮގްރާމަށް ވެސް މަޢުލޫމާތު ދެއްވުމަށްޓަކާ ވަޑައިގެން މި ތިއްބެވީ އަލްއުސްތާޛް މޫސާ ނިޒާރު މޫސާ އަންވަރު، އައްޝައިޚް އިބްރާހީމް އަޙްމަދު، އައްޝައިޚް ޢަބްދުލްޢަޒީޒް ޙުސައިން، އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. މިރޭ އަޅުގަނޑުމެން ޕްރޮގްރާމް ފެށުމަށް ހަމަޖެހިފައި އޮތީ ރޭގެ ޕްރޮގްރާމް ގޮއްސަ އިން ހިސާބުން. އާދެ، އެނގިވަޑައިގަންނަވާ ފަދައިން ރޭގެ ޕްރޮގްރާމް އަޅުގަނޑުމެން ނިންމާލިއިރު އޮތީ ލޫޠު ޢަލައިހިއްސަލާމުގެ ޤައުމުގަ ޢަޒާބާއިގެން ވަޑައިގެންނެވި މަލާއިކަތުން ލޫޠުގެފާނު އެހެން ތަނަކަށް ވަޑައިގަތުމަށް ދެންނެވި ކަމަށް އަހުލު ކިތާބީން ބަޔާން ކުރައްވާފައިވާ ބަޔާނުގެ ވާހަކަ އައްޝައިޚް އިބްރާހީމް އަޙްމަދު ވިދާޅުވަމުން ގެންދެވި. އެހެންވީމަ މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑު ފަށާނީ އެހާ ހިސާބުން. އައްޝައިޚް އިބްރާހީމް އަޙްމަދު. އެމީހުން ބުނަނީ، މަލާއިކަތް ބޭކަލުން ލޫޠު ޢަލައިހިއްސަލާމަށް އަމުރު ކުރެއްވީ ފަރުބަދަޔަކަށް އަރާށޭ. އެރަށުން ނުކުމެގެން ފަރުބަދަޔަކަށް އަރާށޭ. ދެން ލޫޠުގެފާނު ސުވާލު ކުރެއްވީ ތިމަން މި އެހެން ރަށަކަށް ދިޔުން ކީއްތޯއޭ؟ ދެން މި އަހުލު ކިތާބީން މިތާ މި ރިވާ ކުރަނީ މަލާއިކަތް ބޭކަލުން ލޫޠުގެފާނަށް އެހެން ރަށަކަށް ދިޔުމުގެ ހުއްދަ ދެއްވީއޭ. ދެން ލޫޠުގެފާނު ވަޑައިގަތީ އެތާ ކައިރީގައިވާ ސޫޢިރު ކިޔާ ރަށަކަށޭ. އޭރުގަ މި ލޫޠުގެފާނު އެ ހުންނެވި ޤައުމުގަ، ސަދޫމުގަ، މި 400,000 ތިބިކަމަށް، މިކަހަލަ ތަފާތު އަދަދުތަކެއް ތިބިކަމަށް ރިވާޔަތްތަކުގަ އާދޭ. ދެން އޭގެ އެއްކަ ކުރިން ވެސް އަޅުގަނޑުމެން އިޝާރަތް ކުރަން މިކަހަލަ ކަންތައްތަކުގަ މީގެ އަދަދުގަ ފަހަރެއް ހަމަ މި އަޅުގަނޑުމެންނަށް އޭގަ މި ކަނޑައެޅިގެން މި އަދަދޭ ބުނުން ވަރަށް ދަތިވާ ކަހަލަ ގޮތަކަށް ރިވާޔަތްތައް ހުންނަނީ. އެހެންވީމަ އަދަދެއް ނޫނޭ، މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް އަސްލުގަ މި ޙިކާޔަތެއް ގޮތުގަ މާތް ﷲ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރުމަށް އަންގަވާ ވަޙީ ކުރައްވާ މި އޮންނަނީ. އެހެންވީމަ، އެ ކަން އޮތީ ހިނގާފަ. އެއީ އެ ކަންކަމުގެ ސަބަބުން. އަދަދެއް ނޫން އަޅުގަނޑުމެންނަށް މުހިންމީ. ދެއްތޯ މިކަން ވެގެން ދިޔަ ގޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޫޠުގެފާނުގެ ޤައުމަށް ފޮނުއްވެވި ޢަޒާބަކީ އަޅުގަނޑުމެންނަށް މި ވާހަކަކޮޅުން ވެސް އެނގިގެން މިދަނީ ވަރަށް ވަރުގަދަ ޢަޒާބެއް. ޙަޤީޤަތަށް އަޅުގަނޑުމެން ވިސްނާލާ ކަމަށް ވަނީވިޔާ މި ރިވާޔަތްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން މި ފެންނަނީ ޖިބްރީލުގެފާނު އެ ޤައުމު މައްޗަށް އުފުއްލެވިޔޭ، މި އެ ޤައުމުގަ ތިބި ކުއްތާތައް އެހެންނޫންތޯ ގޮވާ އަޑު އުޑުގެ މަލާއިކަތް ބޭކަލުން އެއްސެވިޔޭ. ޠަބަރީ މުޖާހިދުގެ ކިބައިން ރިވާ ކުރައްވާފަ ރިވާޔަތެއްގަ މިނޭ. މީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ދޭހަވެގެން މިދަނީ އެ ޢަޒާބުގެ ވަރުގަދަކަން. މައްޗަށް ނެންގެވުމަށް ފަހުގަ ބަނޑު ޖެއްސެވި. ޤައުމު ވައްޓާލެއްވި. ދެން ހަމަ އެތަން މި ދިޔައީ ބޮޑު ފެންގަނޑަކަށް ވެގެން ވާރޭ ވެހުނީ. އަދި އޭގެ މައްޗަށް މި ހަމަ ހިލާގެ ވާރޭ، އެއިން ކޮންމެ ހިލައެއްގަ އެމީހެއްގެ ގާގަ ޖެހެންވީ ނަން ވާހަކައެކޭ، ހިލަކޮޅު ޖެހެންވީ މީހާގެ ނަން ވެސް ލިޔެވިފަ އޮތްކަމަށް ބައެއް ބޭކަލުން ވިދާޅުވަނީ. ޤުރުއާނުގެ މި އާޔަތުން އެ ބައިމީހުން ދަލީލު ނަގަމުން މިދަނީ، "مسومة عند ربك وما هي من الظالمين ببعيد." މުސައްވަމަތަންގެ މާނަ މި ބަޔާންކޮށްފަ މި އިންނަނީ އެއީ މި އެމީހެއްގެ ނަން، އެމީހެއްގެ އަލާމާތެއް އެ ހިލަކޮޅުގަ އޮތޭ. އެހެންވީމަ، މިހާ ވަރުގަދަ ޢަޒާބެއް އެމީހުންގެ މައްޗަށް އައީ ޙަޤީޤަތުގަ އެމީހުންގެ ޢަމަލު ނުބައިކަމުން. އެހެންނޫންތޯ؟ މިހާރު ވެސް ބުނެވޭ ގޮތުގަ އެ ޤައުމު އޮތް ތަން އޮތީ އެއްވެސް ދިރުމެއް ނެތް ގޮތެއްގަ. އާދެ، އެއްވެސް ދިރުމެއް ނެތް ގޮތުގަ، އެއްވެސް ކަހަލަ ދިރޭ އެއްޗަކަށް އެތަނުގަ އުޅޭ ވަރަށްވުރެ، އުޅެވޭ ވަރަށްވުރެން އެތަނުގެ ލޮނު ކަން ގަދަ ވުމުގެ ސަބަބުން އެތަނުގަ އެއްވެސް އެއްޗެއް ނޫޅޭ، އެއްވެސް ދިރުމެއް ނުވާ ފެންގަނޑެއްގެ ސިފައިގަ އަޅުގަނޑުމެންނަށް ޢިބްރަތެއްގެ ގޮތުގަ އެއޮތީ މިއަދާ ހަމަޔަށް ވެސް އެތަން ފެންނަން. އަދި އެއީ މިހާރު މި ބަޙްރުލް މައްޔިތު އެހެންނޫންތޯ؟ ނުވަތަ މި ޑެޑް ސީ. ބަޙްރުލް މައްޔިތު. މިހާރު މި ޒަމާނުގަ އަޅުގަނޑުމެން ބުނާ ކަމުގަ ވާނަމަ. ޤިޞަޞުލް އަންބިޔާގަ ލިޔުއްވާފައި އެބައޮވޭ ވަރަށް ފަހުން ކުރި ދިރާސާތަކަކުން ދައްކައި، އެ ތަނުގަ އެ ލޫޠުގެފާނު ޤައުމުގެ މީހުންގެ އަލާމާތްތަކެއް އެ ތަނުގެ އަޑީގަ ނުވަތަ އެތަން ވަށައިގެންވާ ހިސާބުގަނޑުގަ އެބަ ހުއްޓޭ. އެހެންވީމަ އެއީ ބަޙްރުލް މައްޔިތު. އެތަނަށް އަޅުގަނޑު މިކިޔަނީ ބައެއް މީހުން ކިޔާ އުޅޭ އެތަނަށް ބުޙައިރަތު ލޫޠޭ ވެސް. އެއީ ލޫޠުގެފާނު ޤައުމު ބަންޑުން ޖަހާލި ތަނެއް. ދެން ކޮންމެއަކަސް މި ބަޙްރުލް މައްޔިތު މި އެތަން ކަމަށް ރިވާޔަތްތަކުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ. އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، ލޫޠުގެފާނު ޤައުމުގެ މީހުންނަށް އެ ދެއްވި ޢަޒާބުގެ ވާހަކަ ކީރިތި ޤުރުއާން ނިންމަވާލެއްވުމުން އެ ޙާދިސާ ނިންމަވާލަމުން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ. އެއީ އަޅުގަނޑުމެން އިންސާނުންނަށް ބުއްދީގެ އަހުލުވެރިންނަށް ހުރި ވަރުގަދަ ޢަލާމާތެއް ބަޔާންވެގެންވާ ސާފު ޢަލާމާތެއް ކަމުގަ ޢަންކަބޫތު ސޫރަތުގެ 35 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، "ولقد تركنا منها آية بينة لقوم يعقلون." އެހެންވީމަ ވިސްނާ ބުއްދި ކުރާ ބަޔަކަށް މީ ވަރަށް ވަރުގަދަ ޢަލާމާތެއް ކަމަށް ވޭ. އާދެ، މިހާ ހިސާބުން ދެން ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މި ލޫޠުގެފާނުގެ ވާހަކަ މި ދަންނަވާ ނިމުނީ ތިބޭފުޅުންނަށް. ދެން މި ލޫޠުގެފާނުގެ އުމުރުފުޅާ ބެހޭގޮތުން ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުގަ އެކަލޭގެފާނު މި ދުނިޔެ ދޫކުރެއްވީ އެކަލޭގެފާނުގެ އުމުރުފުޅުން 80 އަހަރުފުޅު އިނގޭތޯ. އަދި އެއީ އިބްރާހީމްފާނު މި ދުނިޔެ ދޫކުރުމުގެ އަހަރުތަކެއް ކުރިން ކަމަށް. އާދެ، އަޅުގަނޑުމެން ގެނެސްދެމުން ދިޔަ ލޫޠު ޢަލައިހިއްސަލާމުގެ ވާހަކަ ނިމުމާއެކު މިރޭ އަޅުގަނޑުމެން މި ފަށަނީ އިސްމާޢީލް ޢަލައިހިއްސަލާމުގެ ވާހަކަ. އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. އާދެ، ކީރިތި ޤުރުއާނަށް ނަޒަރު ހިންގާލުމުން އޮޅުމެއްނެތި އަޅުގަނޑުމެންނަށް އެނގެނީ އިބްރާހީމް ޢަލައިހިއްސަލާމާ، އިސްމާޢީލް ޢަލައިހިއްސަލާމާ އަދި ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް މި ތިން ނަބީ ބޭކަލުންގެ ވާހަކަ ވަނީ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަކަން. ކީރިތި ޤުރުއާނުގެ ވަރަށް ގިނަ ތަންތާނގަ އިސްމާޢީލުގެފާނާ އިސްޙާޤުގެފާނުގެ ވާހަކަ، އެ ދެބޭކަލުންގެ ބައްޕާފުޅު އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަޔާ ވަރަށް ބޮޑަށް ވަނީ ގުޅިފަ. މިކަން އިބްރާހީމްގެފާނުގެ ވާހަކާގަ އަޅުގަނޑުމެން ތިޔަބޭފުޅުންނަށް ވަރަށް ތަފްޞީލުކޮށް ވާނީ ގެނެސްދީފަ. އެހެން ނަމަވެސް، އިބްރާހީމްގެފާނުގެ ވާހަކަ ނިމުމުން އިސްމާޢީލުގެފާނާ އިސްޙާޤުގެފާނުގެ ވާހަކަވެސް ކޮންމެސް މިންވަރަކަށް ހުށަހަޅާލުމަކީ، އަޅުގަނޑުމެން އެންމެހާ ނަބީ ބޭކަލުންގެ ވާހަކަ ދައްކަމުން ދާއިރު، ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އާދެ، މީގެ ބޭނުމަކީ މި ބޭކަލުންގެ އަގުހުރި ޙަޔާތްޕުޅުން އަޅުގަނޑުމެން ދަރުސް ލިބިގަތުން. މިގޮތުން މިރޭ އަޅުގަނޑުމެން މި ހުށަހަޅާލަނީ އިސްމާޢީލުގެފާނުގެ ޙަޔާތްޕުޅަށް އަޅުގަނޑުމެން އިސްމާޢީލުގެފާނާ ބެހޭގޮތުން އެކަލޭގެފާނުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގެ 12 ތަނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. މިގޮތުން މަރްޔަމް ސޫރަތުގެ 54 އަދި 55 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވޭ، واذكر في الكتاب إسماعيل إنه كان صادق الوعد وكان رسولا نبيا وكان يأمر أهله بالصلاة والزكاة وكان عند ربه مرضيا. މި ދެ އާޔަތުގަ ﷲ އަންގަވާފައިވަނީ، އަދި އޭ މުޙައްމަދުގެފާނެ، މި ފޮތުގަ އިސްމާޢީލުގެފާނުގެ ވާހަކަ ނަންގަންނަ ހުށީމޭ. ހަމަކަށަވަރުން އެކަލޭގެފާނަކީ ވަޢުދު ފުއްދުމުގަ ނުހަނު ތެދުވެރި ބޭކަލެކޭ. އަދި އެކަލޭގެފާނަކީ ރަސޫލެކޭ، ނަބީއެއްވެސްމެ. އަދި އިސްމާޢީލުގެފާނު އެކަލޭގެފާނުގެ ޢާއިލާގެ މެންބަރުންނަށް ނަމާދު ޤާއިމް ކުރުމަށާ ޒަކާތްދީ އުޅުމަށް އަމުރު ކުރެއްވި. އަދި އެކަލޭގެފާނަކީ އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ނުހަނު ބޮޑަށް ރުހިވޮޑިގެންނެވި ބޭކަލެކޭ. އާދެ، މި ދެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ޞަރީޙަކޮށް އަދި ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކުރައްވާފައިވަނީ، އެކަލާނގެ އިސްމާޢީލުގެފާނަށް ދެއްވި މަތިވެރި ނިޢުމަތްތައް. އަދި އިސްމާޢީލުގެފާނުގެ ރިވެތި އަޚްލާޤުފުޅާ، އެކަލޭގެފާނުގެ މާތްކަމާ، މަތިވެރިކަން ވެސް މި ދެ އާޔަތުގަ ބަޔާން ކުރައްވާފަވޭ. އިސްމާޢީލުގެފާނަކީ ރަސޫލެއް އަދި ނަބީއެއްވެސް މެ. ކޮންމެ ރަސޫލަކީ ނަބީއެއް، އެހެންނަމަވެސް ކޮންމެ ނަބީއަކީ ރަސޫލެއް ނޫން. އެކަމަކު އިސްމާޢީލުގެފާނަށް ﷲ ރަސޫލުކަން ވެސް ދެއްވާފަވާކަން މި އާޔަތުން އަޅުގަނޑުމެންނަށް އޮޅުމެއް ނެތި އެބަ އެނގޭ. ޝޭޚް ޢަބްދުލް ޢަޒީޒް. އާދެ، އަޅުގަނޑުމެން އަޙްމަދު ވިދާޅުވިހެން، އަޅުގަނޑުމެން މިރޭ މި ބަލާނީ އިސްމާޢީލްގެފާނުގެ ޙަޔާތްޕުޅަށް. އަޅުގަނޑުމެން މި ވާހަކަތައް ވަރަށް ބޮޑަށް ވަރަށް ތަފްޞީލުކޮށް ދައްކާފަ ވާނެ. އަޅުގަނޑު ހިތަށް އަރަނީ މި އެކަލޭގެފާނުގެ ރިސާލަތާ ހަމަޔަށް އަޅުގަނޑުމެން ދިޔުމުގެ ކުރިން، އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާށޭ އެކަލޭގެފާނުގެ ކައިވެންޏާ ބެހޭގޮތުން ވެސް ނުވަތަ ކައިވެނިފުޅާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާނީ ވަރަށް ތަފްޞީލުކޮށް ވާހަކަ ދައްކާފަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މި ތަނުގަ ވެސް ކުޑަކޮށް، ކުޑަ ގޮތަކަށް ޒިކުރު ކޮށްލާފަ އަޅުގަނޑުމެން ކުރިޔަށް ދާނީ. އެކަލޭގެފާނު އެންމެ ފުރަތަމަ ކައިވެނި ބައްލަވައިގަތީ ޢައްމާރާ ބިންތު ސަޢުދު ބިން އުސާމާ ކިޔާ ބޭކަނބަލަކަށް. އެއީ މިކަނބަލޭގެއަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމް ދޫކޮށްލެއްވުމަށް އަމުރު ކުރެއްވި ކަމަނާ. ދެން އެއަށްފަހުގަ އެކަލޭގެފާނު ކައިވެނި ބައްލަވައިގަތީ ދޫކޮށްލެއްވުމޭ ތި ވިދާޅުވީ؟ މިދެންނެވި ދޫކޮށްލެއްވުމަށް އިބްރާހީމްގެފާނު އަމުރު ކުރެއްވީ އިސްމާޢީލްގެފާނަށް ކަލޭގެފާނުގެ އޮޅިގަނޑު ކަމަކު ނުދޭ، އެހެންވީމަ ދޫކޮށްލާށޭ، އޭގެ މާނަޔަކީ ވަރިކުރާށޭ. ދެން އެކަލޭގެފާނު ވަރިކުރެއްވި. އެއަށްފަހުގަ އެކަލޭގެފާނު ކައިވެނި ބައްލަވައިގަތީ ސައީދާ ބިންތު މުޟާޟް ބިން ޢަމްރު އަލް ޖުރްހަމީ ކިޔާ ބޭކަނބަލަކަށް. މި ކަނބަލޭގެއާ ބެހޭގޮތުން އިބްރާހީމް ޢަލައިހިއްސަލާމް ވިދާޅުވި، ދަރިފުޅު މި ޚަބަރު ދެއްވާށޭ، މި ކަލޭގެފާނުގެ އޮޅިގަނޑު ރަނގަޅޭ ހިފަހައްޓާށޭ. މި އެކަލޭގެފާނު ބައްޕާފުޅު، މިދެންނެވި އިސްމާޢީލްގެފާނުގެ ބައްޕާފުޅު އަމުރު ކުރެއްވި އިސްމާޢީލްގެފާނަށް، ކަލޭގެފާނު މި އަނބިކަނބަލުން ރަނގަޅޭ މި ގޮތުގަ ދެމިހުންނާށޭ. ކޮންމެއަކަސް މި ވާހަކަތައް އަޅުގަނޑުމެން މީގެ ކުރީގެ ތަފްޞީލުކޮށް ދެކެވިފައިވީ. ދެން އެކަލޭގެފާނަކީ ވަރަށް ޚާއްޞަ ކަންތައްތަކެއް އެކަލޭގެފާނުގެ ފުށުން ފެނިފާ ވާ ކަމަށް ތާރީޚު ޒިކުރުކޮށްފައިވޭ. އެކަލޭގެފާނަކީ އެންމެ ފުރަތަމަ އަހަށް އަރާވަޑައިގެންނެވި އަސްމަތި އަސްސަވާރީ ކުރެއްވި ބޭފުޅާ. އޭގެ ކުރިން އަހަކީ ވަގު އެއްޗެއް، އޮޅު އެއްޗެއް ނޫން. އެކަލޭގެފާނު ޚާއްޞަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނަފުޅާ އެކު އެކަލޭގެފާނު އެ އަސް އޮޅު އެއްޗެއްގެ ގޮތުގަ ހެއްދެވި، ކިޔަމަންތެރި އެއްޗެއްގެ ގޮތުގަ ހެއްދެވި. ހަމަ އެފަދައިން އެކަލޭގެފާނަކީ ޢަރަބީންގެ ބައްޕަ ކަމަށް ވުމާ އެކު އެންމެ ފުރަތަމަ ޢަރަބި ފުޞްޙާ ބަހުން ވާހަކަ ދެއްކެވިސް އެކަލޭގެފާނު ކަމުގަ އިބްނު ކަޘީރު ރިވާ ކުރައްވާފައިވޭ. އޭރު އެކަލޭގެފާނުގެ އުމުރުފުޅަކީ 14 އަހަރެއް. އެ 14 އަހަރުގެ އެކަލޭގެފާނު ވަރަށް ރީތި ޢަރަބި ބަހުން ވާހަކަ ދައްކަވަން ފެށިއޭ. ދެން ހަމަ އެކަލޭގެފާނަށް އެންމެ ފަހުން މި ކުރެއްވި ކައިވަންޏަށް މި އެކަލޭގެފާނަށް އެބަހުރި ބޭފުޅުން ލިބިވަޑައިގެންފަ. އެވެސް ވަރަށް ގިނަ އަދަދެކޭ އަޅުގަނޑަށް ދެންނެވޭނެ. ރިވާޔަތްތަކުގަ އައިސް މި އިންނަނީ، އިބްނު ކަޘީރު ރިވާ ކުރައްވާފަ އޮންނަނީ 12 ބޭފުޅުން އެކަލޭގެފާނު ލިބިވަޑައިގެންނެވި. އެއީ ހުސް ފިރިހެން ބޭފުޅުންނޭ. ދެން އަޅުގަނޑުމެން އެ ފަހުގަ އަޅުގަނޑުމެން މި ބަލާލަނީ އެކަލޭގެފާނުގެ ރިސާލަތަށް. ދެންމެ އަޙްމަދު ވެސް އެ ރިސާލަތުގެ ވާހަކަ. އަދި އަޒީ، މި ރިސާލަތުގެ ވާހަކަޔަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އަރާ އަޒީ ދެންމެ ވިދާޅުވެއްޖެ މި އިސްމާޢީލްގެފާނަށް 12 ބޭފުޅުން ލިބިވަޑައިގެންނެވި ވާހަކަ. މި އަޅުގަނޑު ބެލި ފޮތުގައި އެ ބޭފުޅުންގެ ނަންތައް. މި އަޅުގަނޑު އެ ނަންތައް ދަންނަވާލައިގެންތޯ ވާނެ. އާދެ، މި އެ 12 ބޭފުޅުންނަކީ ނާބިތު، ޤައިދާރު، އަޒިޔަލް، މައިޝާ، މަސްމަޢު، ރުމާ، މާޝް، އާޒަރު، ޤަޠޫރާ، ފާޤިސް، ތަމްޔާ، ޤައިދުމާން. މި 12 ބޭފުޅުން އެކަލޭފާނު ލިބިވަޑައިގަތީ. މި ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުގައި އެކަލޭފާނު އުމުރުފުޅުން 137 އަހަރުގަ. މި އެކަލޭފާނުގެ ދެ ދަރިކަލުން ކަމުގަވާ ނާބިތާ ޤައިޒާރުގެ ފަރާތުން މި ޢަރަބި ދަރިކޮޅު އައިސް މިއޮންނަ ކަމަށް މި ފޮތުގަ ބަޔާން ކުރައްވާފަ މިއޮތީ. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނު މި ނަބިއްޔަކަށް މި ފޮނުއްވާފަ މިއޮތީ އަމާލީގުންނާ ޖުރުހުމް ވަންހައިގެ މީހުންނަށް، ދެން ޚާއްޞަކޮށް ޔަމަން ކަރައިގެ ސަރަހައްދަށް އެކަލޭފާނު ފޮނުއްވާފަ އޮތީ ނަބިއްޔެއް ބޭކަލެއް ގޮތުގަ. މައްކާ އެކުގަ. އާދެ، މައްކާ އެކުގަ. އޭރު އެމީހުން މި އައީ ބުދަށް އަޅުކަން ކުރަމުން. އޭގެ ތެރެއިން ބައެއް މީހުން އެކަލޭފާނަށް އީމާންވި، އެންނަސް ގިނަ މީހުން އެކަލޭފާނަށް އީމާނެއް ނުވޭ. އެހެންމާ މި ހިސާބުން އަޅުގަނޑުމެން އެ ރިސާލާގެ ތެރެއަށް ވަދެވުނީ ކަންނޭނގެ. އެހެންމާ އިތުރު ތަފްސީލް. އިތުރު ތަފްސީލެއް އަޅުގަނޑު ދަންނަވާލާނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދައްކަނީ އިސްމާޢީލްގެފާނުގެ ރަސޫލުކަމާ ފޮނުއްވުނު ވާހަކަޔާ ބެހޭ ގޮތުން. ބަލާއިރުގަ މި އެކަލޭގެފާނަކީ މައްކާޔަށް އަދި މައްކާގެ ކައިރީގެ އެހިސާބުގެ ސަރަހައްދުތައް ޚާއްޞަކޮށް މި ޔަމަން ކަރަ އަދި އެހިސާބުގަ ދިރިއުޅެމުން ދިޔަ އަމާލީގުންގެ ގާތަށް މި ފޮނުވުނު ރަސޫލު. ދެން އެކަލޭގެފާނުގެ ރަސޫލުކަމުގަ ހުރި ޚާއްޞަ ސިފަތަކެއް ނުވަތަ އެކަލޭގެފާނު ކިބައިން އަޅުގަނޑުމެން ހާސިލު ކުރަންޖެހޭ ބައެއް ފިލާވަޅުތައް މި އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ހަގީގަތުގަ. އެއީ ދެންމެގަ މި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ފެށިއިރުގަ އަޙްމަދު ޢަބްދުލް ކަރީމް އިޝާރަތް ކުރެއްވި ފަދައިން، ރަސޫލެއް ގޮތުގަ ވަޑައިގެންނެވިއިރުގަ އެކަލޭގެފާނު ކިބައިގަ ހުންނެވި ވަރަށް މާތް ސިފަތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ހަނދާން ކޮށްދެއްވާ. ވަޢުދަށް ތެދުވެރިވުމުގެ ވާހަކަ. ދެން އޭގެ އިތުރަށް މި އަހުލުވެރިންނަށް ނަމާދު ކުރުމަށް އަމުރު ކުރެވޭ ވާހަކަ. އަދި ޒަކާތް ދިނުމަށް އަމުރު ކުރެވޭ ވާހަކަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެންވާ ގޮތުގަ ދިރިއުޅުއްވުން ބިނާ ކުރެއްވުމުން ގެންދެވި ވާހަކަ. ދެން އެކަލޭގެފާނުގެ މި ޙަޔާތްޕުޅުގެ މި އަސަރުތަކަކީ ހަގީގަތުގަ ބަފައިކަލުން އިބްރާހީމް ޢަލައިހިއްސަލާމާ އަދި މައިކަނބަލުން ހާޖަރުގެ ފަރާތްޕުޅުން ލިބިވަޑައިގެންނެވި ފިލާވަޅުތަކުގެ އަލީގަ އެކަލޭގެފާނު ދެއްވަމުން ގެންދެވި ދަރުސްތަކެއް. އަދި އެއާ ގުޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލެއްގެ މަޤާމު އެ އައުން އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން އެނގޭ އިންސާނުންގެ ތެރޭ އިޚްތިޔާރު ކުރެވޭ ބައެއް ރަސޫލުންނަކީ. އެހެންވީމަ، އެބޭކަލުންގެ ފަރާތްޕުޅުގަ ވަރަށް ރިވެތި ސިފަތައް ހުންނާނެ. އެއީ ޔަޤީންކަމެއް. އެހެންވީމަ، އެ ކަންތައްތައް މި މައްކާގަ މި ބުދަށް އަޅުކަން ކުރަމުން ދިޔަ މީހުންނަށާ އަދި ކައިރީގެ ހިސާބުގަ އެ ކަންތައްތައް ކޮށް އުޅުނު މީހުންނަށް ދަރުސެއް ގޮތުގަ މި ދައްކަވާ ދެއްވަނީ މިގޮތްގޮތަށް ޢަމަލުތައް ބެހެއްޓެވުމަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުން މި ލިބެނީ މިކަހަލަ ފިލާވަޅުތަކެއް. އިސްމާޢީލްގެފާނުގެ މި ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، ބައެއް ރިވާޔަތްތަކުން އަޅުގަނޑުމެންނަށް ފާޅުވޭ އިސްމާޢީލްގެފާނަކީ ޢަރަބީންގެ ބައްޕަ ކަމަށް. ދެން އަޅުގަނޑުމެންނަށް މިހާރުވެސް އަޅުގަނޑުމެންގެ މި ޝަރީޢަތުގަވެސް ވާހަކަ ދެކެވޭ އެއްކަމެއް ޙުރުމަތްތެރިވެގެންވާ މައްސަރުތަކުގެ ވާހަކަ. މީ އިބްރާހީމްގެފާނު އިސްމާޢީލްގެފާނުގެ ޝަރީޢަތުގަ ނުވަތަ އިބްރާހީމްގެފާނާ އިސްމާޢީލްގެފާނުގެ ޝަރީޢަތުގަ ހިމެނިފައިވާ ކަންކަން މިވެސް މި ޙުރުމަތްތެރިވެގެންވާ މައްސަރުތަކުގެ ވާހަކަ. އެއީ ޒުލްޤައިދާ ވަ ޒުލްޙިއްޖާ، ދެން މުޙައްރަމް މަސް، ދެން ވަކިން އޮންނަ ރަޖަބް މަސް. މި ހަތަރު މަހުގެ ވާހަކަ. އަދި މީ އެ ދެބަފާކަލުންގެ ޝަރީޢަތުގެ ތެރޭގަ ޝާމިލް ވެގެން، އަދި އަޅުގަނޑުމެންނާ ހަމަވެސް މިއަދު އެނގި ފާޅުވެގެން އައިސް އޮތް ކަމެއް. އަނެއް ކަމަކީ، އިބްރާހީމް ޢަލައިހިއްސަލާމް މައްކާގަ މި ބިނާކުރެވި ގެފުޅު ބިނާކުރެވުމަށްފަހު، ގެފުޅުގެ ކަންތައްތައް ބެލެހެއްޓުމަށް ހަވާލުވެވަޑައިގަތީ އިސްމާޢީލުގެފާނު. ދެން އެކަލޭގެފާނު އަވަހާރަވުމުން ދޮށީ ދަރިކަލުން ނާބިތަށް ލިބިވަޑައިގަތީ. ދެން މި ބަދަލުވަމުން ގޮސް ފަހުން ޖުރުހުމް ވަންހައިގެ މީހުންނަށް އެ ކަންތައްތައް ލިބިގެން ދިޔައީ. އެހެންނަމަވެސް، އިސްމާޢީލުގެފާނުގެ ބޭފުޅުން އޭރުގަވެސް ތިއްބެވި. އެ ބޭފުޅުން އެކަމަކަށް އިންކާރެއް ނުކުރައްވާ، މި ގެފުޅުގެ ވެރިކަން ތިމަންމެންނަށް ލިބޭނޭ ބުނެ ޝަކުވާކޮށްވެސް ހަދާފައެއް ނެތް. މި އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެއިން އެބަ އެނގޭ ހަގީގަތުގަ މި ސުލްހަ މަސަލަސްކަމަށް އެބޭފުޅުން ލޯބިކުރައްވާ މިންވަރާ އަދި އާއިލީ ގުޅުން ދެމެހެއްޓުމަށް އެބޭފުޅުން ބޭނުންފުޅުވެފައިވާ މިންވަރު. އިތުރު ތަފްސީލަށް ޝޭޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. އާދެ، މި އިސްމާޢީލުގެފާނު މި ރަސޫލުކަމާގެން ފޮނުއްވުނީ ކޮން ދުވަސްވަރެއްގަ ކަންވެސް އެބަ ޖެހޭ ކަންނޭ ބަލާލަން. އެގޮތަށް ބަލާއިރު، ތާރީޚު ޢިލްމުވެރިން ލިޔުއްވާފައިވޭ، އިސްމާޢީލުގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވުނީ ޢީސާގެފާނު ދުނިޔެ ވަޑައިގެންނެވުމުގެ ކުރިން، 1781 އަހަރާ 1638 އަހަރާ މި ދެމެދުގެ ދުވަސްވަރެއް ކަމަށް. ދެން އެކަލޭގެފާނު ދުނިޔޭގަ ހުންނެވި ކަމަށް ވަނީ ގާތްގަނޑަކަށް 120 އަހަރާ، 140 އަހަރާ ދެމެދުގެ މުއްދަތެއްގަ ކަމަށް ޢިލްމުވެރިން ލިޔުއްވާފަވޭ. އައްޝައިޚް ޢަބްދުލްޢަޒީޒް ޙުސައިން. އަދި އަޅުގަނޑުމެން އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ވާހަކަ މިހާ ތަފްސީލުކޮށް ދައްކަމުން ދާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ، އެކަލޭގެފާނަށް ރިސާލަތު ލިބިވަޑައިގެން އިރު އެކަލޭގެފާނުގެ އުމުރުފުޅަކީ ކިހާ ވަރެއްތޯ ވެސް އަޅުގަނޑުމެން ބަލާލާފަ ދިޔުން މި ފުރުސަތުގަ ވަރަށް މުހިއްމޭ. އަޅުގަނޑުމެން ފޮތްތަކަށް ބަލާލާ އިރުގަ ޠަބަރީ ރިވާކުރައްވާފައިވާ ރިވާޔަތެއްގަ އެބަ އޮވޭ، އެކަލޭގެފާނުގެ އުމުރުފުޅަކީ އޭރު 130 އަހަރޭ. ދެން އެކަލޭގެފާނު 130 އަހަރު ވުމަށްފަހު ރިސާލަތު ލިބިވަޑައިގެންނެވީ. ދެން އެކަލޭގެފާނު އަވަހާރަވުމާ ދޭތެރޭގަ 7 އަހަރު ވޭތުވެ ދިޔަ ކަމަށް ރިވާޔަތްތަކުން އެނގެން މި އޮންނަނީ. އެހެންނަމަވެސް މީގެ ކުރިން އަޅުގަނޑުމެންނަށް އިވިގެން ހިނގައްޖެ އޭގަ ވެސް އެ ތާރީހުތަކުގަ ވެސް ތަފާތު އެބަ ހުއްޓޭ. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ މިކަހަލަ ވާހަކަތައް އަޅުގަނޑުމެން ދިރާސާ ކުރަމުން ދާއިރު، މީގެ ތާރީހުތަކާ ވަގުތުތަކާ މީ ވަރަށް ބޮޑަށް ތަފާތު ވެގެން ރިވާޔަތްތައް އައިސްފަ މި އޮންނަނީ. އޭގެ އަސްލަކީ އެއީ އަޅުގަނޑުމެން އެ ޒަމާނުއްސުރެން މިއެއްޗެތި އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފަ މި ހުންނަނީ މާ ސާބިތު ގޮތްތަކެއްގައެއް ނޫން، ޤުރުއާނުގަ އެއްޗެއް ބަޔާންވެފަ ނެތްކަމަށް ވަނީ ވިއްޔާ. އެހެންވީމަ އަޅުގަނޑުމެން މި ތާރީޚުތަކާ ދޭތެރޭގަ ވަރަށް ތަފާތުތައް އަޅުގަނޑުމެންނަށް އަޑު އިވެމުން ދާނެ. އާދެ، މި އަޅުގަނޑުމެންނަށް އިސްމާޢީލްފާނުގެ ވާހަކަ މިހާ ހިސާބަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ސީރަތުގެ ހުރިހާ ހިސާބަކުން އަޅުގަނޑުމެންނަށް ބަލާލެވިއްޖެ ކަމަށް އަޅުގަނޑު މިހާރު ލަފާކުރެވިއްޖެ. އެހެންވީމަ، މިހާރު ދެން އަޅުގަނޑުމެންނަށް އިތުރަށް ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއަކީ އެކަލޭގެފާނު އަވަހާރަވުމާ އެ އަވަހާރަވި ތާރީޚާ އުމުރުފުޅާ މި ކަންތައްތަކުގެ ވާހަކަ ކަންނޭނގެ. އާދެ، އަލްއިމާމް އިބްނު ކަސީރު ލިޔުއްވާފައިވާ އަލްބިދާޔާ ވައްނިހާޔާ މި ފޮތުގަ ބަޔާންކޮށްފައިވާ މަޢުލޫމާތަކަށް ބަލާއިރުގަ، އިސްމާޢީލްގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވާފަ ވަނީ އަޅުގަނޑުމެންނަށް ކުރިން ވެސް އެނގެން ދިޔަ ފަދައިން ޖުރުހުމް ވަންހަޔަށް އަދި އެއީ ޔަމަނު ކަރައިގެ އަހުލުވެރިންގެ ގާތަށް. އެކަލޭގެފާނު ރިސާލަތު ފުރިހަމަ ކުރެއްވުމަށް ފަހުގަ މި ދުނިޔެ ދޫކުރައްވާފަ ވަނީ އުމުރުފުޅުން 137 އަހަރުގަ. އެކަލޭގެފާނު ފަސްދާނު ލެވިފަ ވަނީ ހިޖްރު ކިޔުނު ރަށެއްގަ އެކަލޭގެފާނުގެ މަންމާފުޅާއެކުގަ. އަދި މޫސާ، އަޅުގަނޑު ތިޔަ އެއްޗެއް އިތުރު ކޮށްލަން އަޅުގަނޑު ހީވަނީ މިވެސް ހަމަ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު މަޢުލޫމާތަކަށް ވާނެ. އެކަލޭގެފާނު އަވަހާރަ ވުމުގެ ވަގުތު އައިސް ޖެހުނު ހިނދު، އަޅުގަނޑުމެން މިދަންނަވާ ގޮތަށް ވިއްޔާ މަރުބަލީގަ އެކަލޭގެފާނު ވަޞިއްޔަތް ކުރެއްވި އެކަލޭގެފާނުގެ ކޮއްކޮޔަށް އިސްޙާޤު ޢަލައިހިއްސަލާމަށް މި އިސްމާޢީލްގެފާނުގެ ދަރިފުޅު، އަންހެން ދަރިފުޅު ނަސްމާ، އިސްޙާޤުގެފާނުގެ ދަރިފުޅު އައިސު ނުވަތަ އައިސް އާ ކައިވެނި ކުރެއްވުމަށް. ދެން ރިވާޔަތްތަކުގަ ބުނެފަ މި އިންނަނީ މި ދެބޭފުޅުންގެ ފަރާތުންނޭ މި ދޮން މީހުން، އަޅުގަނޑުމެން މި ކިޔާ ޔޫނާނީ މީހުން ފެތުރިގެން ދިޔައީ އެ ދެމަފިރި ކަނބަލުންގެ ފުށުންނޭ. ދެން ހަމަ މިއާ އެކުގަ އަޅުގަނޑު އަދި ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު ރިވާޔަތެއް އިމާމު އިބްނު ކަސީރާ ޠަބަރީ ރިވާ ކުރައްވާފައި އެބައޮވޭ. ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ވިދާޅުވިއޭ، އިސްމާޢީލް ޢަލައިހިއްސަލާމް މައްކާގެ ހޫނުކަމާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ދެންނެވިއޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވިއޭ، ތިމަން ކަލާނގެ ކަލޭގެފާނަށް ސުވަރުގެއިން ދޮރެއް ހުޅުވާ ދެއްވާނަމުވެ. ދެން އެ ދޮރު ހުޅުވާ ދެއްވީ އެއީ އެކަލޭގެފާނު ފަސްދާނު ލެވުނު ތަނަށޭ ނުވަތަ މަޤްބަރާއަށޭ. މި އަޅުގަނޑުމެންނަށް އެ މަޤްބަރާ މި ރިވާޔަތްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން މި އޮންނަނީ އެކަލޭގެފާނު ފަސްދާނު ލެވިފާ ވަނީ ހިޖުރުގެ ތެރޭގެ މަންމާފުޅު އަރިހުގަ. އަލްއުސްތާޛް މޫސާ އަންވަރު. ޞަފްވާން ބިން ޢަބްދުﷲ ޖުމަޙީ ބަޔާންކުރައްވާފާ ގޮތުގަ، ޢަބްދުﷲ ބިން ޒުބައިރު ހިޖުރު ތެރެ ކޮންނެވި. ކޮންނެވި އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ފޮތިކޮޅަކުން އައްސާލާފަ އޮތް ފެހިކުލައިގެ ހިލައެއް. ދެން ޤުރައިޝު ވަންހައިގެ މީހުންނާ އެ ހިލަޔާ ބެހޭގޮތުން ސުވާލު ކުރީމަ، އެމީހުންގެ ތެރެއިން އެއްވެސް މީހަކަށް އެއާ ބެހޭ މަޢުލޫމާތެއް ދޭކަށް ނޭނގުނު. ދެން ޢަބްދުﷲ ބިން ޒުބައިރު މި ހިލަ މި ފޮނުއްވީ އުބައްޔު ބުނު ކަޢުބުގެ އަރިހަށް. ފޮނުވުމުން އޭނަ ވިދާޅުވަނީ، ތީ އިސްމާޢީލުގެފާނުގެ ގަބުރު ފާހަގަކުރުމުގެ ގޮތުން ބޭއްވިފައި ހިލައެކޭ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެން ދަންނަވަން މިއާ އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ނިމުނީ. ދެން މިރޭ އަޅުގަނޑުމެން ގެނެސްދޭނީ އިސްޙާޤް ޢަލައިހިއްސަލާމްގެ ވާހަކަ. އެ ވާހަކަ ފެށުމަށް އަޅުގަނޑު ދަންނަވާނީ އައްޝައިޚް ޢަބްދުލްޢަޒީޒް ޙުސައިން. އާދެ، އިސްޙާޤް ޢަލައިހިއްސަލާމް އަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ލިބިވަޑައިގަތް ދެވަނަ ބޭފުޅު. މި ކަލޭގެފާނަކީ އެކަލޭގެފާނަ ބެހޭ ގޮތުން އުފާވެރި ޚަބަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މާތް ސާހިބާ. އަދި އެކަލޭގެފާނަށް ފަހު، އެކަލޭގެފާނަށް ނަބިއްޔަކު ލިބިވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ވެސް އިބްރާހީމް ޢަލައިހިއްސަލާމަށާ ސާރާ ދެއްވި. އިސްޙާޤްގެފާނު ދުނިޔޭގެ އަލިކަން ދެކިވަޑައިގެންނެވި އިރު، އިބްރާހީމްގެފާނުގެ އުމުރުފުޅަކީ 100 އަހަރު. އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ސާރާގެ އުމުރުފުޅަކީ 90 އަހަރު ކަމުގަ ރިވާޔަތްތަކުން ސާބިތުވޭ. އެހެންވީމާ، އިސްމާޢީލްގެފާނަށް ވުރެ އިސްޙާޤްގެފާނު 14 އަހަރު ކުޑަ ކަމުގަ ރިވާޔަތްތަކުން މި ބަޔާންވެގެން ދަނީ. އާދެ، އަޅުގަނޑުމެންނަށް މިހާރު ދެންމެ ތި ލިބުނު މަޢުލޫމާތު ފަހު ދެން އަޅުގަނޑު ހީވަނީ ކުޑަކޮށް އަޅުގަނޑުމެން ބަލާލަން ވެއްޖެހެން އިސްޙާޤްގެފާނުގެ ކައިވެނިފުޅާ ލިބިވަޑައިގެންނެވި ބައެއް ބޭފުޅުންގެ މައްޗަށް. މިގޮތަށް އަޅުގަނޑު ބަލާލާއިރުގަ އިބްނު ކަސީރުގެ ރިވާޔަތެއް އަޅުގަނޑު ދަންނަވާލާނަން. އިބްނު ކަސީރު ރިވާކުރައްވާފަ ގޮތުގަ އިސްޙާޤްގެފާނު އުމުރުފުޅުން 40 އަހަރުފުޅުގަ އެކަލޭގެފާނު ކައިވެނި ކުރެއްވި. އޭރު އެއީ އެކަލޭގެފާނުގެ ބައްޕާފުޅު އިބްރާހީމްގެފާނުގެ ވެސް ޙަޔާތްޕުޅުގަ. އެ ކައިވެނިފުޅުން އިސްޙާޤްގެފާނަށް ލިބިވަޑައިގެން އެއްމާބަނޑު ދެ ބޭފުޅުން. އެއީ ޢީސާ، ޔަޢުޤޫބް. ޔަޢުޤޫބް އެއީ އިސްރާއީލް ނިސްބަތްވާ ބޭފުޅެއް. އެހެންވީމަ، ވާހަކަ ބަނޫ އިސްރާއީލް ނިސްބަތްވަނީ ޔަޢުޤޫބުގެފާނަށް ކަމަށް މި އޮންނަނީ. ދެން މި ޔަޢުޤޫބުގެފާނު އަނެއްކާ ލިބިވަޑައިގެންނެވި ބޭފުޅުންތަކެއްގެ ވާހަކަ ވެސް މީގެ އެބައާދޭ. އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވި ބޭފުޅުންތަކުގެ ވާހަކަތައް އަޅުގަނޑުމެން ތަންކޮޅެއް ފަހުން ދަންނަވާލާނަން. ކޮންމެއަކަސް އިސްޙާޤްގެފާނުގެ މި ކައިވެނިފުޅުން މި އެއްމާބަނޑު ދެ ބޭފުޅުން ލިބިވަޑައިގެންނެވި ކަމަކީ އަޅުގަނޑުމެންނަށް މި ތާރީޚުން އެކަލޭގެފާނުގެ ސީރަތުން އަޅުގަނޑުމެން ސާބިތުވާން ހުރި މަޢުލޫމާތުތަކެއް. އާދެ، މި ދެންމެ އުސްތާޛް މޫސާ ނިޒާރު ވިދާޅުވިހެން މި އިސްޙާޤްގެފާނު ކައިވެނި ބައްލަވައިގަތީ އަރްވިޤާ ބިންތު ބަތާވީލް ބިން ނާޙޫރު ބިން އާޒަރް. މި އަނބިކަނބަލުންގެ ފަރާތުން އެކަލޭގެފާނު ލިބިވަޑައިގަތީ މި ދެންމެ ވިދާޅުވިހެން އަލް ޢީސާ މި ޔަޢުޤޫބާ. ބުނެވޭ ގޮތުގަ މި ދެ ބޭފުޅުންނަކީ އެއްމާބަނޑު ދެ ބޭފުޅުން. މި ޔަޢުޤޫބުގެފާނު ޢީސާއަށްވުރެ ކުރިން ނުކުމެވަޑައިގަތުމަށް ގަސްތުކުރެއްވުމުން ޢީސާ ވިދާޅުވަނީ، ކަލޭގެފާނު ނުވަތަ މި ކަލޭ ތިމަންނަވުރެ ކުރިން ނުކުމެއްޖެކަމުގަ ވާނަމަ ތިމަންނަ ކަލޭ މަރާލާނަމޭ. މިހެން ބުނީމަ، ޔަޢުޤޫބުގެފާނު ފަހަތަށް ޖެހިވަޑައިގެން ޢީސާ މި ނުކުމެވަޑައިގަތުމުގެ ޗާންސް ދެއްވީއޭ. މިހެން ހިސާބުން މި ޢީސާ، ޢީސާ މި ކިޔުނީއޭ، އޭގެ މާނައަކީ އުރެދުންތެރިޔާ ނުވަތަ ޢިޞްޔާންއޭ. ޢަރަބި ބަހުގަ ޔަޢުޤޫބް، އޭގެ މާނައަކީ ފަހަށް އަންނަ މީހާއޭ. ދެން އަޅުގަނޑުމެން ބަލާލާއިރު މި ޢީސާއަކީ އެކަލޭގެފާނު ބައްޕާފުޅު އިސްޙާޤްގެފާނު އެންމެ ލޯބިވާ ދަރިކަލުން. އަދި ހަމައެއާއެކު އެކަލޭގެފާނު މަންމަ އެންމެ ލޯބިފުޅުވަނީ ޔަޢުޤޫބުގެފާނު ދެކެ. ޢީސާއަކީ މި ވަރަށް މޮޅަށް މި ޝިކާރަ ކުރައްވާ ބޭކަލެއް. އަދި ދެން އޭގެ ފަހުގަ މި އިސްޙާޤްގެފާނު އުމުރުފުޅުން ދުވަސްވެ އެކަލޭގެފާނު ލޯބޯފުޅު ކޮށިވުމުން އެއްދުވަހަކު އެކަލޭގެފާނު މި ޢީސާ ވިދާޅުވަނީ ދަރިފުޅާއޭ ތިމަންނަޔަށް މި އެއްޗެއް ޝިކާރަކޮށްގެން ގެނެސްދޭށޭ ފިހެގެން. ގެން ތިމަންނަ ދަރިފުޅަށްޓަކާ ހެޔޮ ދުޢާއެއް ކުރާނަމޭ. އެހެންނަމަވެސް މި ވީގޮތަކީ އެކަލޭގެފާނަށްވުރެ ކުރިން ޔަޢުޤޫބުގެފާނު ވަޑައިގަތީ، ވަޑައިގަތީމަ މި އިސްޙާޤުގެފާނަށް އެއީ ކޮން ބޭފުޅެއްކަން އޭސްކަން އެނގިވަޑައި ނުގެން، އޭސްކަމަށް ހީކުރައްވާ މި ދުޢާ ކުރެއްވީ، ދުޢާ ކުރެއްވި ހައްދާ ރަސްކަލާކޮ އެކަލޭގެފާނުގެ ދަރިކޮޅުގަ ނަބީކަމާ ރަސޫލުކަން ލައްވާފާނދޭ. ދެން މާފަހުން އައިސް ވަޑައިގަތީ، ވަޑައިގަތީމަ މާފަހުން އެކަލޭގެފާނު މި އެނގިވަޑައިގަތީ، އެނގިވަޑައިގެން މި އެ ވާހަކަ ވިދާޅުވީމަ، ވިދާޅުވީ ދަރިފުޅުގެ ކޮއްކޮ އެ ބައްޕަގެ ދުޢާ ލިބިގެންފިޔޭ. ދެން މީނަ މި އައިސް ރުޅި އައިސްގެން މި ކޮއްކޮ ގަތުލުކޮށްލާނަމޭ ކިޔާ ދާން ފެއްޓީމަ، މި އިސްޙާޤުގެފާނު ގޮވާ ވިދާޅުވަނީ އަންނާށޭ، އަދި ބައްޕަ ދަރިފުޅަށް ދުޢާ ކޮށްދޭނަމޭ. މިހެން ވިދާޅުވެފަ އޭނަ އައިމަ އޭނަގެ ފަސްކޮޅަށް މި ވެރިކަމާ މިދެނީ ރަސްކަން އެއްޗެހި ލެއްވުމަށާ އަދި އޭނަގެ ދަރިން ގިނަވުމަށް އެކަލޭގެފާނު ދުޢާ ކުރެއްވި. އޭގެ ފަހުގަ އައިސް މި އުޅުއްވި އެކަލޭގެފާނުގެ އަޚް ޔަޢުޤޫބުގެފާނު ގަތުލު ކުރެއްވުމަށް. އެހެންނަމަވެސް ފަހުން މި ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނަށް ބަކަރި އައިނެއް ދެއްވުމުން އެކަން ދޫކޮށްލެއްވި. އަދި ބައެއް ރިވާޔަތްތަކުގަ ވާގޮތުން އެކަލޭގެފާނު މި އެކަލޭގެފާނުގެ އަޚް އައިސްގެ ކިބައިން ސަލާމަތްވެވަޑައިގަތުމަށްޓަކާ ރޭގަނޑު ސިއްރިއްޔާތުގަ ފިއްލަވައިގެން މި ވަޑައިގަންނަވާތީ އެކަލޭގެފާނަށް މި އިސްރާއީލް މިނަން ކީގެން ވަނީ. އިސްރާއީލުގެ މާނައަކީ ރޭގަނޑު ބިރުން ފިލައިގެން ދާ މީހާ ކަމަށް މި ބައެއް ރިވާޔަތްތަކުގަ މި އޮންނަނީ އިނގޭތޯ. އޭގެ ފަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ނަބީކަމާއިގެން ފޮނުއްވާފަ މިވަނީ ޝާމު ކަރަޔަށް. ސީރަތުގެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން އެކަލޭގެފާނު މި ދުނިޔެ ދޫކުރެއްވީ އުމުރުފުޅުން 160 އަހަރުގަ. އެކަލޭގެފާނު މި ދުނިޔެ ދޫކުރެއްވީ ފަލަސްޠީނުގަ. އެކަލޭގެފާނު މި ފަސްދާނު ލެވިފައިވަނީ ބައްޕާފުޅު އަރިހުގަ ހިބްރޫންގަ. ސަލާމް ލެއްވި އިސްމާޢީލް ޢަލައިހިއްސަލާމާ އިސްޙާޤް ޢަލައިހިއްސަލާމާ ދެބޭކަލުންގެ ވާހަކަ މިރޭ މިހާ ހިސާބުން ނިމުނީ. މާދަމާ ރޭ އަޅުގަނޑުމެން ބަލާނީ ޝުޢައިބް ޢަލައިހިއްސަލާމުގެ ވާހަކައިން. އަދި މިރޭ ޕްރޮގްރާމް ރެކޯޑް ކުރީ އަޙްމަދު ރަޝާދު، ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.